އެހީގަ ބޮޑު އާބާދީއެއް އޮންނަ އިރުގަ މި ސަރަހައްދުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ލުއިފަސޭހަކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން މި ސަރަހައްދުގަ އިމާރާތްކުރި ސްކޫލެއްކަން ވެސް ފާހަގަކޮށްލެވޭ. މިއާއެކީގަ ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ ދާއިމީ ދެ ސްކޫލް މި ސަރަހައްދަށް ލިބިގެން މި ދިޔައީ. މި ސްކޫލަށް ބަލާލާއިރުގަ، މި ސްކޫލަކީ އެންމެ ފަހުގެ ޒަމާނީ ވަސީލަތްތަކާ އެކީގަ އިމާރާތްކޮށްފައިވާ ސްކޫލެއް. މިގޮތުން މިއަދު ދިރާސީ އާ އަހަރުގެ ކިޔެވުން ފެށުމާ އެކީގަ މި ސްކޫލް ހުޅުވާއިރުގަ މިހާތަނަށް އައިރުގަ 19,000އަށްވުރެ، 900އަކަށްވުރެ ގިނަ ދަރިވަރުންނަށް މި ސްކޫލުން ޖާގަ ލިބިގެން ގޮސްފަ އެބަވޭ. އަދި މި ސްކޫލުގެ ދަރިވަރުންނަށް ކިޔަވައިދިނުމަށްޓަކާ 200އަށްވުރެ ގިނަ މުވައްޒަފުން މި ސްކޫލުގަ ހަރަކާތްތެރިވަމުން ދާނެ. މި ސްކޫލްގަ ހުރި ވަސީލަތްތަކަށް ބަލާލާއިރުގަ 54 ކްލާސްރޫމެއް ތަރައްގީކޮށްފަ އެބަވޭ. މި ކޮންމެ ކްލާސްރޫމްގަ 30އަށްވުރެ ގިނަ ދަރިވަރުންނަށް ޖާގަ ލިބޭނެ ގޮތަށް ނުވަތަ 30 ދަރިވަރުން މި ހިމެނޭހެން މި ކްލާސްރޫމްތަކުގަ ކިޔަވައިދިނުމުގެ ފުރުސަތުތައް ފަހިވެފަ މިވަނީ. މީގެ އިތުރަށް އިތުރު ވަސީލަތްތަކަށް ބަލާލާއިރުގަ ތިން ލެބޯޓްރީއާ އެއް ޓްރޭނިން ރޫމާ އެއް ލައިބްރަރީގެ އިތުރުން އޮޑިޓޯރިއަމެއް އެބަ ހިމެނޭ. 400 މީހުންގެ ޖާގައިގެ އޮޑިޓޯރިއަމެއްކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ކެންޓީންގެ ވަސީލަތްތަކާ ކުޅިވަރު ކުޅެވޭނެ ވަސީލަތްތައް ވެސް މި ސްކޫލްގަ ގާއިމްކޮށްފަ އެބަވޭ. އެގޮތުން އިންޑޯ ސްޕޯޓްސް ހޯލެއްގެ އިތުރުން ބޭރުގަ ވެސް މި ކުޅިވަރު ކުޅެވޭނެ ގޮތަށް އިންތިޒާމްތައް ހަމަޖައްސާފަ ވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރަށް އެހެން ސްކޫލްތަކެކޭ ވެސް އެއްގޮތަށް މި ސްކޫލްގަ ވެސް ނަމާދު ކުރާނެ ޖާގަ ދެ ނަމާދު ކޮޓަރި ތަރައްގީކޮށްފަ އެބަވޭ. އަދި ހަމަ މިއާއެކީގަ ޓީޗަރުންނަށް ހާއްސަކުރެވިގެން ތައްޔާރުކޮށްފައިވާ ލައުންޖްތަކެއް ވެސް މި ސްކޫލްގަ ތަރައްގީކޮށްފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ދިރާސީ އާ އަހަރުގެ ކިޔެވުމާ އެކީގަ ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ ތަރައްގީކޮށްފައިވާ ޝަހީދު އަލީ ސްކޫލް ހުޅުވުމުގެ ރަސްމިއްޔާތު މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أمن هو قانت آناء الليل ساجدا وقائما، ساجدا وقائما يحذر الآخرة ويرجو رحمة ربه. قل هل يستوي الذين يعلمون والذين لا يعلمون. إنما يتذكر أولو الألباب. قل يا عبادي الذين آمنوا اتقوا ربكم. للذين أحسنوا في هذه الدنيا حسنة وأرض الله واسعة. إنما يوفى ويوفى الصابرون أجرهم بغير حساب. قل إني أمرت أن أعبد الله مخلصا له الدين. وأمرت لأن أكون أول المسلمين. قل إني أخاف إن عصيت ربي عذاب يوم عظيم. قل الله أعبد مخلصا له ديني. صدق الله العظيم. ޙަމްދާ ޝުކުރު ކުރަނީ ޢިލްމުގެ މަތިވެރިކަމުން ހިދާޔަތު ދެއްކެވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަނީ، އެ ޢިލްމުގެ ބޭނުން އެންމެ ހެޔޮ ގޮތުގަ ލިބިގަންނާނެ ގޮތް ޢަމަލުން ދެއްކެވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަޅުގަނޑުމެންގެ ލޮބުވެތި ތަޢުލީމީ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު، ދައުލަތުގެ ވަޒީރުން، ތަޢުލީމީ ވުޒާރާގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ޝަހީދު ޢަލީ ސްކޫލްގެ ޕްރިންސިޕަލް، ސްކޫލްގެ އިސްވެރިންނާއި މުދައްރިސުން، މަސްއޫލުވެރި ބެލެނިވެރިން، އަދި މި ސްކޫލްގެ ޝަރަފުވެރިން ކަމުގައިވާ އެކުވެރި އެންމެހާ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހިތްގައިމު ހެނދުނެއްގަ ފެށިގެން މިދާ އުފާވެރި މި ރަސްމިއްޔާތު ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން ތިލާވަތު ކުރީ ގްރޭޑް 5ގެ ދަރިވަރު އައިޝަތު މައާލް މަޙްމޫދު. މި ރަސްމިއްޔާތު ހުށައަޅާ ދޭނީ އަޅުގަނޑު ޙައްވާ އާލިޔާ މުޙައްމަދު. އަދި އަޅުގަނޑު ޔޫސުފް އަޙްޒަމް އަޙްމަދު. އާދެ، މިވަގުތުކޮޅު އަޅުގަނޑުމެން މި ހާއްސަކޮށްލަނީ ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޝަހީދު ޢަލީ ސްކޫލްގެ ފަރާތުން އަރުވާ ރަމްޒީ ހަދިޔާއެއް އެރުވުމަށް. ޝުކުރިއްޔާ. ކުރިއަށް އޮތީ ގައުމީ ސަލާމް. ހުރިހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމުގަ ބައިވެރިވެ ވަޑައިގަތުމަށް ދަންނަވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ސަލާމް. އާދެ، މިއަދަކީ ދިވެހިރާއްޖޭގެ ތަޢުލީމީ ޙަޔާތުގަ ރަން އަކުރަކުން ލިޔެވިގެންދާނެ ތާރީހީ ދުވަހެއް. ގާތްގަނޑަކަށް 2000 ކުދިންގެ އާބާދީއަކަށް ތަޢުލީމު ފޯރުކޮށްދެއްވުމަށް 25 ޑިސެމްބަރު 2023ގަ އިންދުނު އުއްމީދީ އޮށަކުން ގަސްފަޅާ އޭގެ މޭވާ ލިބެން ފެށި ދުވަސް. އާދެ، މިއަދު ހާމަވެގެން މިދަނީ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ދުރު ވިސްނުންފުޅާ، އެމަނިކުފާނުގެ އާރުކާޓިކަމުގެ ދަށުން ދިވެހިރާއްޖޭގެ ތަޢުލީމީ ދާއިރާ އޮތީ މާ އުޖާލާ ފައްސި ކުރިމަގެއްކަން. އާދެ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ތަޢުލީމް ކުރިއެރުވުމަށް ކުރައްވަމުން ގެންދަވަނީ އަގު ނުކުރެވޭ ފަދަ މިންނެތް މަސައްކަތްޕުޅެއް. އެހެންކަމުން މި ފުރުޞަތުގަ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ހިތުގެ އުމުގުން ޝުކުރު ދަންނަވަން. ހަމަ އެހެންމެ ދިވެހިރާއްޖޭގެ ތަޢުލީމަށް އިންގިލާބީ ބަދަލެއް ގެންނެވުމަށް ކުރައްވާ ބުރަ އަގުހުރި މިންނެތް މަސައްކަތް ފާހަގަކޮށް، ތަޢުލީމީ ވަޒީރާއި އަރިހުގަ މަސައްކަތް ކުރައްވާ އެންމެހާ ފަރާތްތަކަށް ހައްގު ޝުކުރާއި ތަޢުރީފް އަރިސްކުރަން. އާދެ، ޝަހީދް ޢަލީގެ ނަމުން ނަންދެވިގެން މިއަދު ހުޅުވޭ މި ސްކޫލަކީ، ހުޅުމާލޭ ދެވަނަ ފިޔަވަހީގަ މިހާރު ހުރި ޖާގައިގެ ގޮތުން އެންމެ ބޮޑު އެއް ސްކޫލް. ތަފާތު ގިނަ ވަސީލަތްތަކަކާއެކު ހުޅުވޭ ފުރިހަމަ ސްކޫލެއް. އެހެންކަމުން މި ސްކޫލް ވެގެންދާނީ ހުޅުމާލޭގަ ދިރިއުޅޭ ގިނަ ދަރިވަރުންތަކެއްގެ އިލްމީ ދަންމަރު އަލިކޮށްދޭނެ އެއް ބިނާ. ހަމަގައިމުވެސް ޝަހީދް ޢަލީ ސްކޫލް ވުޖޫދަށް އައިއްސުރެ މިއަދާ ހަމަޔަށް އެ ސްކޫލްގެ އެންމެހާ ތައްޔާރީތައް ފުރިހަމަ ކުރެއްވުމަށް ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރެއްވި މި ސްކޫލްގެ ޕްރިންސިޕަލް ޝީޒާ ޢަލީ އާ އެކުގަ މަސައްކަތް ކުރެއްވި މިނިސްޓްރީ އަދި ސްކޫލް ޓީމަށް އައްސަރިބަހާ ޝުކުރު ހައްގުކަން ޔަގީން. ޝުކުރިއްޔާ. އަދި މިއަދު މި ސްކޫލްގަ ތަޢުލީމީ ދަތުރު ފަށާ އެންމެހާ ދަރިވަރުންނަށް ފުރިހަމަ ކާމިޔާބީ އެދި ދުޢާ ކުރަން. ދިވެހިރާއްޖޭގެ ތަޢުލީމީ ދާއިރާ އެއްދުވަހުން އަނެއްދުވަހަށް އަންނަ ކުރިއެރުންތަކަކީ ހަމަ ގައިމުވެސް ތަޢުލީމީ ވަޒީރުގެ ދުރުވިސްނޭ ސިޔާސަތާއި މިންނެތް މަސައްކަތްޕުޅުކަން ޔަގީން. ކުރިއަށް އޮތީ ތަޢުލީމީ ވަޒީރުގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި، ތަޢުލީމީ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ތަޢުލީމީ ވަޒީރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. މިއަދަކީ އަޅުގަނޑުމެންނަށް ވަރަށް އުފާވެރި ދުވަހެއް. ހުޅުމާލޭގަ ދެވަނަ ފިޔަވަހީގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމާ ހަވާލުވެ ވަޑައިގެން އެންމެ ފުރަތަމަޔަށް ބިންގާ އެޅުއްވި ސްކޫލު ރަސްމީކޮށް ހުޅުވިގެންދާ ދުވަސް. އިއްޒަތްތެރި ރައީސަށް ވަރަށް ބޮޑަށް މަރުޙަބާޔާއި ޝުކުރު ދަންނަވަން. އާދެ، މިއަދަކީ 2026 ވަނަ އަހަރަށް ދިރާސީ އަހަރު ފެށޭ ދުވަސްވެސްމެ. އިއްޒަތްތެރި ރައީސްގެ މެނިފެސްޓޯގަ ވާ ފަދައިން، ދިވެހިރާއްޖޭގެ ފިސްކަލް އަހަރާ ދިވެހިރާއްޖޭގެ ދިރާސީ އަހަރު އެލައިން ކުރެވި، ޖެނުއަރީއިން ފެށިގެން މި ދިޔައީ. މި ބަދަލާ އެކުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ސްކޫލްތައް ހިންގުމަށް އަދި ހާއްސަކޮށް މާލީ ކަންކަމުގަ ސްކޫލުތަކަށް ވަރަށް ބޮޑު ލުޔެއް ހަގީގަތުގަ ލިބިގެން ދާނެ. ފާއިތުވެދިޔަ ދެ އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ވަނީ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވިފަ. އެގޮތުން އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، މާލެ އަދި އަތޮޅުތެރެ ތަފާތު ނުކޮށް ކުރިޔަށްގެންދަން ފެއްޓިފައިވާ އިންފްރާސްޓްރަކްޗަރ ޕްރޮޖެކްޓްތައް އަދި މީގެ އިތުރަށްވެސް ކުރިން ވަރަށް ބޮޑަށް އަޅާނުލެވި އޮތް އޮތުމެއް ސްކޫލްތަކުގެ މަރާމާތު. އެންމެ ފުރަތަމަ އަހަރުވެސް 30 މިލިއަން ރުފިޔާ އަދި 2025 ވަނަ އަހަރު 40 މިލިއަން ރުފިޔާ އަދި މި އަހަރު އަޅުގަނޑުމެން 60 މިލިއަން ރުފިޔާ ހަމައެކަނި ސްކޫލްތަކުގެ މަރާމާތަށް ހޭދަކުރުމަށް މިވަނީ ހަމަޖެހިފަ. މީ ދިވެހިރާއްޖޭގެ ފަހުގެ ތާރީހެއްގަ ސްކޫލުތައް ގާއިމްކުރެވުނު ކަމުގަ ވިޔަސްމެ، ސްކޫލުތައް ތަރުތީބު ކުރެވިފައިވި ކަމުގަ ވިޔަސްމެ، ފާއިތުވެދިޔަ މާޒީގަ ވަނީ ސްކޫލްތަކަށް އަޅާލުން، މަރާމާތުކުރުން ވަރަށް ބޮޑަށް ދޫކޮށްލެވިފަ. އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ އަދިވެސް އެއްފަހަރު އިއްޒަތްތެރި ރައީސަށް ޝުކުރު ދަންނަވަން މި ބޭނުންވަނީ، ވީރާނާވާން ދޫކޮށްލާފައިވާ ސްކޫލް އިންފްރާސްޓްރަކްޗާގެ އާބާތުރަ ފިލުވާ، ދަރިވަރުންނަށް ފަހި މާހައުލެއް މި ގާއިމުކޮށްދިނުމަށްޓަކާ ރައީސް އެޑިއުކޭޝަން މިނިސްޓްރީއަށް ވެދެއްވާ އެހީތެރިކަން ހަގީގަތުގަ މިއިން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ، ރައީސްގެ އިނޮގްރަލް ސްޕީޗުގަ ވިދާޅުވި ފަދައިން، ގައުމު ތަރައްގީ ވުމުގަ އެމަނިކުފާނުގެ ހިތްޕުޅުގަ، އެމަނިކުފާނުގެ ވިސްނުންފުޅުގަ ތައުލީމަށްދޭ އަހައްމިއްޔަތު. މި ސްކޫލާ ބެހޭގޮތުން އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާ ކަމުގަ ވަނީނަމަ، ދަންނަވާލަން ބޭނުން ވަނީ މި ސްކޫލު ފެއްޓުނީ 25 ޑިސެމްބަރު 2023 ވަނަ ދުވަހު. އެ ދުވަހަކީ މި ސްކޫލުގެ އަމަލީ މަސައްކަތް ފެއްޓިގެން ދިޔަ ދުވަސް. ދެ އަހަރު ތެރޭގަ ސްކޫލު ނިންމާ، 54 ކްލާސްރޫމާ، ތިން ސައިންސް ލެބާ، ފެންވަރު ރަނގަޅު އޮޑިޓޯރިއަމްއާ، އަދި މާލެ އޭރިއާގަވާ އެންމެ ފެންވަރު ރަނގަޅު ސްޕޯޓްސް ހޯލާ އެކުގަ ނިމިގެން ދާއިރުގަ، ﷲ އިރާދަކުރެއްވިއްޔާމު، އަޅުގަނޑުމެންގެ ތަޖުރިބާކާރު، އަޅުގަނޑުމެންގެ ޙިކުމަތްތެރި، ބުރަ މަސައްކަތް ކުރައްވާ މުދައްރިސުންގެ ޙިކުމަތާ އެބޭފުޅުންގެ މަސައްކަތާ އެކުގަ ފެންވަރު ރަނގަޅު ތައުލީމެއް މި ސްކޫލުގެ ތެރެއިން ފޯރުކޮށްލަދެވިގެން ދާނެ. ހަމަ މިއާ އެކުގަ ރައީސް ފާހަގަކޮށްލަން އަޅުގަނޑު އިނގޭތޯ މި ފުރުސަތުގަ ސްކޫލުގަ މިހާރު 2000ށް ވުރެ ގިނަ ކުދިން އެންރޯލް ވެއްޖެ. އިއްޔެ އަޅުގަނޑުމެންނަށް ތިބީ 1950 ވަރަކަށް ދަރިވަރު. އެހެން ނަމަވެސް، އިއްޔެ ނިމިގެން ދިޔައިރުގަ 2100އާ ކައިރިވެއްޖެ. އެ 2100 ދަރިވަރުންގެ ތެރެއިން 76% ދަރިވަރުންނަކީ އަތޮޅު ތެރޭގެ ރަށްތަކަށް ނިސްބަތްވާ ދަރިވަރުން. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މާލޭގަ މި ސްކޫލް ގާއިމްވެފަ ހުއްޓަސް، ހުޅުމާލޭގަ ދެވަނަ ފިޔަވަހީގެ މި ތަނުގަ މި ސްކޫލް ހުރިކަމުގަ ވިޔަސްމެ، މި ސްކޫލަކީ މުޅި ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށްތައް ޝާމިލް ކުރާ ސްކޫލެއްގެ ގޮތުގައި އޮންނާނީ. 76% އަތޮޅު ތެރޭގަ، އަތޮޅު ތެރެއަށް ނިސްބަތްވާ ދަރިވަރުންނަކީ އެއީ ވަރަށް ބޮޑު އަދަދެއް. އެހެންވީމަ، މި ސްކޫލް ވެގެން ދާނީ ހުރިހާ ރަށްތަކެއް، ހުރިހާ އަތޮޅުތަކެއް މި ސްކޫލުގެ ތެރެއިން ޝާމިލު ވެގެންދާ، ޝޯކޭސް ކުރެވިގެންދާ ސްކޫލެއްގެ ގޮތުގަ މި ސްކޫލް އޮންނާނީ. ސްކޫލު ނިސްބަތް ކުރެވިފަ ވަނީ އަޅުގަނޑުމެން އެބޭފުޅަކަށްޓަކާ ފަޚުރުވެރިވާ އަޅުގަނޑުމެންގެ ޝަހީދު އަލި ރަސްގެފާނަށް. ރައީސް ދެއްވި ނަމެއް. ބޭނުމަކަށް މިވަނީ ދަރިވަރުންގެ ހިތުގަ ގައުމީ އަބްޠާލުންގެ ޒިކުރާ އާލާވުން، އެ ގައުމީ އަބްޠާލުންގެ ހިތްވަރުން ހިތްވަރު ލިބިގަނެ، ގައުމާއިގެން ކުރިއަށްދިޔުމުގެ ރޫހު އެކުދިންގެ ކިބައިގަ އަށަގަންނެވުން. އަޅުގަނޑުގެ ހިތުން ސްކޫލުގެ މޮޓޯގަ ވާ ފަދައިން، ކިޔަވާނީ ހިތްވަރާ އެކު، އިސް ނަގާނީ ރިވެތި އަޚުލާގާ އެކުގަ، މި މޮޓޯއާ އެކު އަޅުގަނޑުމެންނަށް ކުދިން ތަރުބިޔަތު ކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ، އަލިރަސްގެފާނުގެ ނަމޫނާއިން ނަމޫނާ ލިބި، އެމަނިކުފާނުގެ ހިތްވަރުފުޅުން ހިތްވަރު ލިބިގަނެ، ހިތްވަރާ ހިކުމަތާ އެކު، ރިވެތި އަޚުލާގާ އެކު، ގައުމާއިގެން ކުރިއަށް ދާނެ ޖީލެއް އަޅުގަނޑުމެންނަށް ބިނާ ކުރެވިގެން ދާނެ. ސަރުކާރުގަ ސްކޫލް އިންފްރާސްޓްރަކްޗާ ޕްރޮޖެކްޓުގެ ތަފާސް ހިސާބު މި ފުރުސަތުގަ މިތަނުގަ ދޭކަށް އަޅުގަނޑު ނެތިން. އެހެން ނަމަވެސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ކުރިއަށްވެސް ހުޅުމާލޭގަ ޕްރޮޖެކްޓްތައް އެބަހުރި. ހާއްސަކޮށް ދެވަނަ ފިޔަވައްސަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން އަޅުގަނޑުމެން މިހާރު ކޮންސެޕްޓް ފައިނަލް ކުރެވި، ޑިޒައިން މަރުހަލާ މިހާރު ވާނީ އެއް ސްކޫލަކަށް ނިމިފަ. އަޅުގަނޑުމެން ކަންކަން މި ކުރަނީ ދިވެހި ރައްޔިތުންނަށް، އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅަކީ ރައްޔިތުންނަށް ހިތްފަސޭހަކަން ހޯދާދިނުން. ކަންކަން ރާވާލީމަ، ކަންކަން ހިނގީމަ، ކަންކަން ތަންފީޒު ވަމުން ދާތަން ފެނުނީމަ، އެކަމުގެ ކްރެޑިޓް ނަގާ ފަރާތްތައް ތިބޭނެ. އެއީ އަޅުގަނޑުމެން އެކަމަކާމެދު އެއްވެސް ވަރަކަށް ޖެހިލުންވާ ކަމެއް ނޫން. އެކަމަކަށް ޖެހިލުމެއް ނުވެ، ރައްޔިތުންނަށް ދޭންޖެހޭ ޚިދުމަތް، މިތިބަ ތުއްތު ދަރިވަރުންނަށް ދޭންޖެހޭ ޚިދުމަތް، އަޅުގަނޑުމެންގެ މުދައްރިސުންނަށް ދޭންޖެހޭ ޚިދުމަތް، ގާއިމްކުރަންޖެހޭ ވަސީލަތްތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާމު ދާނީ ގާއިމް ކުރަމުން. އަދިވެސް އެއްފަހަރު މި ފުރުސަތުގަ އިއްޒަތްތެރި ރައީސަށް އަޅުގަނޑު ވަރަށް ޝުކުރު ދަންނަވަން. އަދި ނިންމާލުމުގެ ކުރިން ދިރާސީ އަހަރުގެ އެންމެ ފުރަތަމަ ދުވަސް ވުމާ އެކުގަ ދަރިވަރުންނަށް އަޅުގަނޑު ހަމަ ކުޑަކުޑަ އެއްޗެއް ދަންނަވާލަން ބޭނުން. ތި ލޮބުވެތި ދަރިވަރުންނަކީ އަޅުގަނޑުމެންގެ ގައުމުގެ މުސްތަގްބަލް. މި ތުއްތު ކުދިންނަކީ ޒިންމާދާރު، ކެރޭ، ހީވާގި ބަޔަކަށް ހެދުމަށް އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މަސައްކަތް ކުރަން ޖެހޭ. އެންމެ މުހިއްމު ކަމަކަށް އަޅުގަނޑުމެން މި ދިރާސީ އަހަރުގަ ކުރަން ކަނޑައަޅާފައިވާ އެއްކަމަކީ، ދަރިވަރުންގެ ކިބާގަ ރިވެތި އަޚުލާގާ، ރިވެތި ސުލޫކު ގާއިމްކުރުމަށްޓަކާ މުޅި އަހަރު ތެރެޔަށް ބަހާލެވިގެން ގެންދާ ތަރުބަވީ ޚާއްޞަ ޕްރޮގްރާމެއް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން އަޅުގަނޑުމެން މިހާރު ވަނީ ތަރުތީބުކޮށްފަ. އެ ޕްރޮގްރާމް އިރާދަކުރެއްވިއްޔާމު ފެބްރުއަރީ މަހުގެ ތެރޭގަ ފެށިގެންދާނެ. އަދި ހަމަ މިއާ އެކުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން، އަދި ބެލެނިވެރިންނަށް ވެސް އިލްތިމާސް ކުރަން، މުދައްރިސުންނަށް ވެސް މިކަމަށް ބާރުއެޅުމަށް ހިތްވަރުދެން، ދަރިވަރުންނަކީ އަމިއްލަ އުނގެނުމަށް ޒިންމާވާ ބައެއްގެ ގޮތުގަ އަޅުގަނޑު ބައްޓަން ކުރަން އެބަ ޖެހޭ. ހަގީގަތުގަ ވެސް އަބަދުމެ ސްޕޫން ފީޑް ކޮށްގެން، އަބަދުމެ ކައިރީގަ ބައިންދާގެން ކިޔަވާ ދިނުމުގެ ވައްޓަފާޅި ބަދަލު ކުރަން އެބަ ޖެހޭ. ފިކުރާ ވިސްނުން ތަރައްގީވާނީ އޭރުން. ދަރިވަރުންނަށް ކިޔެވުމަށް މިނިވަންކަމެއް ދޭން އެބަ ޖެހޭ. އަމިއްލަ އުނގެނުމަށް ޒިންމާދާރު ޖީލެއް އަޅުގަނޑުމެންނަށް ބިނާކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ، މަސައްކަތުގެ މާހައުލުގަވެސް އެކުދިން ﷲ އިރާދަކުރެއްވިއްޔާމު ޒިންމާދާރު ބަޔަކަށް ވެގެން ދާނެ. އަދި އަމިއްލަ ދިރިއުޅުމާމެދު ހަމަ ޔަގީނަށްވެސް މާ ޒިންމާދާރު ބައެއްގެ ގޮތުގަ އެކުދިން ތަރުބިޔަތުވެގެން ދާނެ. އަޅުގަނޑު ވާހަކަ ދިގުކުރާކަށް ނެތީން. އަޅުގަނޑުގެ ދުޢާއަކީ މި ސްކޫލަށް އުފާ ފާގަތިކަން މިންވަރު ކޮށްދެއްވުން. އަދި ދިވެހިރާއްޖޭގެ ތައުލީމު ކުރިއެރުވުމަށްޓަކާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވާ މަސައްކަތްޕުޅަށް މާތް ﷲ ބަރަކާތްލެއްވުން. އަދި އަޅުގަނޑުމެން އެންމެންނަކީ ތައުލީމު ކުރިއެރުވުމަށް ގުޅިގެން މަސައްކަތްކުރާ ބައެއްކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންގެ ގައުމަށް އަދަށްވުރެ ފަހި މާދަމާއެއް މާތް ﷲ މިންވަރު ކޮށްދެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އުއްމީދުން ފުރިގެންވި އުފާވެރި ބަސްކޮޅެއް. ޝުކުރިއްޔާ ތައުލީމީ ވަޒީރު. ދެން އޮތީ ޝަހީދު ޢަލީ ސްކޫލާ ބެހޭ ގޮތުން ތައްޔާރު ކުރެވިފައިވާ ހާއްސަ ވީޑިއޯ ރިޕޯޓެއް. ބައްލަވާލައްވާ. މަދުރަސީ ހަޔާތަކީ އިންސާނާގެ ހަޔާތުގެ ތަރަހަ. ދުނިޔެ އާރާސްތުކޮށް ޢިލްމާ ފުނޫނަށް މަދުރަސީ ހަޔާތަކީ އިންސާނާގެ ހަޔާތުގެ ތަރަހަ. ދުނިޔެ އާރާސްތުކޮށް ޢިލްމާ ފުނޫނަށް މުއްސަނދިކަން ގެނެސްދެނީ، ތަރުބަވީ ތައުލީމެއް ފޯރުކޮށްދެނީ މަދަރުސާތަކުން. އިސްލާމީ އަޚްލާގީ ފޭރާމަކުން ޖަރީވެފައިވާ ދަރީން މުޖްތަމަޢުން އުފަންކުރުވުމުގެ މޭސްތިރިއަކީވެސް މަދަރުސާތައް. ސްކޫލު މަދަރުސާތަކަކީ މުޖްތަމަޢު މިފަދަ މުހިއްމު ޚިދްމަތެއް ފޯރުކޮށްދޭ މަދަދުގާރަކަށް ވީހިނދު، މިއަދު މިހުޅުވޭ ސްކޫލަށް ނަޒަރު ހިންގާލަމާތޯ؟ ހުޅުމާލެ ފޭސް 2ގަ މިއަދު މިހުޅުވޭ ޝަހީދު ޢަލީ ސްކޫލަކީ، 25 ޑިސެމްބަރު 2023ގަ ދިވެހި ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބިންގާ އަޅުއްވާދެއްވި ސްކޫލެއް. އަދި މިއަދު 27 ޖަނަވަރީ 2026ގަ މި ސްކޫލް ހުޅުވާ ދެއްވަނީވެސް ދިވެހި ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިއީ މި ސްކޫލަށް ލިބިގެންވާ ޚާއްޞަ ޝަރަފެއް. 1950އަށްވުރެ ގިނަ ދަރިވަރުންނާ 226 މުވައްޒަފުންނާއެކު ޝަހީދު ޢަލީ ސްކޫލް ހުޅުވިގެން މިދަނީ ޒަމާނީ ވަސީލަތްތަކާއެކު ފުރިހަމަ ސްކޫލެއްގެ ގޮތުގަ. މިގޮތުން 54 ކްލާސްރޫމާ، ދެ ނަމާދުގެއާ، ތިން ލެބޯރެޓަރީ، ޓްރޭނިން ރޫމް އަދި ލައިބްރަރީގެ އިތުރުން ޓީޗަރުންނަށް ޚާއްޞަ ކުރެވިފައިވާ ލައުންޖުތަކަކީ ޒަމާނާ އެއްގޮތަށް ފަރުމާ ކުރެވިފައިވާ ތަންތަން. މީގެ އިތުރުން ސްކޫލުގެ އޮޑިޓޯރިއަމްއާ، ކެންޓީނު އަދި އިންޑޯ ސްޕޯޓްސް ހޯލަކީ ދަރިވަރުންގެ އުނގެނުމާ ތަރުބިޔަތަށްޓަކާ ސްކޫލެއްގަ ގާއިމްކުރެވޭނެ އެންމެ ފުރިހަމަ ވަސީލަތްތައް. ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން ވަރަށް އުފާވޭ މި ސަރަހައްދުގަ މިވަރުގެ ބޮޑު ސްކޫލެއް ސަރުކާރުން އަޅުއްވައިދެއްވީތީ. އަޅުގަނޑުމެން ކުދިންނަށްޓަކާ ސަރުކާރުން އެކޮށްދެއްވާ މަސައްކަތަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އެއީ އެއްފުރާޅެއްގެ ދަށުން ހުރިހާ ހިދުމަތެއް ލިބި، ހުރިހާ ފުރިހަމައެއް ލިބިފަ ވާތީވެ. އަދުގެ ސަރުކާރަށާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަދި އެޑިއުކޭޝަން މިނިސްޓްރީގެ ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ މި ސްކޫލަށް ތަޢުލީމީ ގޮތުންނާ ހުރިހާ ގޮތަކުން ވެސް ހެޔޮގޮތް މިންވަރު ކުރެއްވުން. ޝުކުރިއްޔާ. ޝަހީދު ޢަލީ ސްކޫލް ބަދަލުވާތީ އަޅުގަނޑު މިހުރީ ވަރަށް އުފަލުން. އެއީ ބޮޑު ރީތި ސްކޫލަކަށް ވެފަ މޮޅު ޓީޗަރުންނާއި ގިނަ ވަސީލަތްތައް ލިބޭނެތީ. ފޭސް 2ގަ މި ބޮޑު ސްކޫލް ބިނާކޮށްދެއްވީތީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ ޝަހީދު ޢަލީ ސްކޫލް ކާމިޔާބު ސްކޫލަކަށް ވާނެކަން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، މިއަދު މިހުޅުވޭ ސްކޫލުގެ ނަމަށް ވިސްނާލުމުން ކޮންމެ ދަރިވަރަކަށް، ކޮންމެ މުދައްރިސަކަށް އަދި ކޮންމެ ބެލެނިވެރިޔަކަށް ގެނެސްދެނީ އާދަޔާ ޚިލާފު ޖޯޝަކާ ހިތްވަރެއް. މި ސްކޫލުގެ ނަން ޝަހީދު ޢަލީ ނިސްބަތްވަނީ ދިވެހި ތާރީޚުގަ މަޝްހޫރު ޢަލިރަސްގެފާނަށް. ޢަލިރަސްގެފާނަކީ ދިވެހި ގައުމާ، ދިވެހިންގެ ދީނާ، ދިވެހިންގެ މިނިވަންކަމަށްޓަކާ ޕޯޗުގީޒުންނާ ހަނގުރާމަ ކުރައްވާ ފުރާނައިން ގުރުބާންވެ ވަޑައިގެންނެވި ހިތްވަރު ގަދަ ބަތަލެއް. އެދުވަހު ހަނގުރާމައަށް ނުކުމެވަޑައިގަންނަވަމުން އާއިލާޔާ މުޚާޠަބު ކުރައްވާ ވިދާޅުވީ، މިއަދު އޮތީ ދެގޮތެކޭ، އެއްގޮތަކީ ޕޯޗުގީޒުންނާ ހަނގުރާމަ ކުރައްވާ ގައުމަށް ނަޞްރު ލިބިގެން ދިއުމޭ، އަނެއްގޮތަކީ ޕޯޗުގީޒުންގެ އަތްދަށުވެ ޝަހީދުވެގެން ދިއުމޭ. ކޮންފަދަ އަޒުމުފުޅަކާ ހިތްވަރުފުޅު ގަދަކަމެއްތޯ؟ ކޮންފަދަ އިޚްލާޞްތެރިކަމަކާ ކެތްތެރިކަމެއްތޯ؟ އަޅުގަނޑުމެން ނަމޫނާ ލިބިގަންނަންވީ މިފަދަ ޝަޚްޞިއްޔަތްތަކުން. މި ހާދިސާއިން އިބްރަތް ލިބިގަނެ މިއަދު ތިޔަ ލޮބުވެތި ދަރިވަރުން އަޒުމު ކަނޑައަޅަންވީ ކަންކަމާ ކުރިމަތިލުމުގަ ސާބިތުކަމާ، ހިތްވަރުގަދަކަމާ، ތެދުވެރިކަމާ، އިޚްލާޞްތެރިކަމާ، ޒިންމާދާރުކަމަކީ ތިމާގެ ދިރިއުޅުން ބައްޓަން ކުރާ އަގުތައްކަމުގަ ހަދާ، އަރުތަ ހާސިލްކުރުމަށް ގަދައަޅާ މަސައްކަތްކުރުމަށް. ސްކޫލުގެ މޮޓޯގަ ވާފަދައިން ކޮންމެ ދަރިވަރަކީ ހިތްވަރާއެކު އުނގެނި ރިވެތި އަޚުލާގާއެކު އިސްނަގާ ދަރިވަރަކަށްވުމަށް. ގިނިކަންޏާ ކަމެއް ކުރާން ޖެހިއްޖެ ހާލަތުގަވެސް އަލިރަސްގެފާނު ދެއްކެވިފަދަ ހިތްވަރާ ސާބިތުކަން ދެއްކުމަށް. ވަފާތެރިކަމާ، ތެދުވެރިކަމާ، އިޚްލާޞްތެރިކަމާއެކު ގައުމަށް ޚިދުމަތްކުރުމުގަ އިސްނަގާ ބަޔަކަށްވާން. އެކަކު އަނެކަކަށް އިޙްތިރާމްކުރާ، ހިތްހެޔޮ، އޯގާތެރި މިތުރުންތަކެއް ގޮތުގަ ދެމިތިބޭން. މިގޮތުގަ މަސައްކަތް ކުރެވިއްޖެނަމަ، އަޅުގަނޑުމެންގެ ގައުމުގަ އަލިރަސްގެފާނު ފަދަ އެތައް ދަރީންތަކެއް އުފެދިގެންދާނެ ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. މާތް ﷲ އަޅުގަނޑުމެން އެންމެންނަށް މިފަދަ ސާބިތުކަން ދެއްވާ، އަޅުގަނޑުމެން އެންމެން ކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި. ޝަހީދު އަލީ ސްކޫލަށް ފާގަތިކަމާ ކާމިޔާބު މިންވަރު ކުރައްވާށި. އާމީން. ޝަހީދު އަލީ ސްކޫލް ރަސްމީކޮށް ހުޅުވާދެއްވުމާއި، ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅު ދެއްކެވުން. މި ޝަރަފްވެރި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ޝަހީދު އަލީ ސްކޫލްގެ އެންމެހާ ލޮބުވެތި ދަރިވަރުން، ޕްރިންސިޕަލް، އެޑިއުކޭޝަން މިނިސްޓަރ، އެހެނިހެން ވަޒީރުން، މި މަސައްކަތް ކުރެއްވި ކުންފުނީގެ ވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ސްކޫލްގެ ހުރިހާ ޓީޗަރުންނާ، އެންމެހާ މުވައްޒަފުންނާ، ހުރިހާ ބޭފުޅުން، އަދި މި ޙަފްލާ ބައްލަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި އުފާވެރި މުނާސަބަތުގަ މި ފަޚުރުވެރި ސްކޫލް ހުޅުވިގެން ދިޔަ މުނާސަބަތުގަ، މި ސްކޫލްގަ މިއަދު ކިޔަވަން ފަށާ ހުރިހާ ލޮބުވެތި ދަރިވަރުންނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް މަރްޙަބާ ދަންނަވަން. އަދި މިއަދަކީ މި އަހަރަށް ދިރާސީ އަހަރު ފެށިގެންދާ ދުވަސް ކަމުގަ ވާތީ، ރާއްޖޭގެ ހުރިހާ ކިޔަވާ ކުދިންނަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް މަރްޙަބާ ދަންނަވަން. އަދި ތަޢުލީމީ ނިޒާމުގަ މަސައްކަތް ކުރައްވާ ހުރިހާ ޕްރިންސިޕަލުންނާ، ހުރިހާ ޓީޗަރުންނާ، ސްކޫލްތަކުގެ ހުރިހާ މުވައްޒަފުންނާ، ތަޢުލީމީ ނިޒާމުގަ މަސައްކަތް ކުރައްވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރްޙަބާ ދަންނަވަން. އާދެ، ޝައްކެއް ނެތް ގޮތުގަ މި ސްކޫލަކީ ވަރަށްވެސް އަޅުގަނޑުމެން ފަޚުރުވެރިވާ އަބުޠާލަކަށް ނިސްބަތްވެގެންވާ ސްކޫލެއް. އަލިރަސްގެފާނު މި ޤައުމުގެ މިނިވަންކަން ޙިމާޔަތް ކުރެއްވުމަށް ކުރެއްވި ޖިހާދަށް ނިސްބަތްކޮށް، މި ސްކޫލަށް ނަންދެވިފަ މިވަނީ، އަޅުގަނޑުމެންގެ މި ޤައުމުގެ މުސްތަޤްބަލް ބިނާކުރުމުގަ ސަރުކާރުން މި ގެންގުޅޭ ސިޔާސަތު ކުރިއަށް ގެންދިޔުމުގެ ބޭނުމުގަ، ތުއްތު ކުދިންގެ ހިތުގަ، ޒުވާނުންގެ ހިތުގަ ޤައުމީ ލޯބި އަށަގަންނުވާ ބިންވަޅު ނެގުމަށްޓަކާ ކުރެވޭ މަސައްކަތަށް ހިތްވަރެއް ދިނުމުގެ ގޮތުން، ހުރިހާ ލޮބުވެތި ދަރިވަރުން މި ސްކޫލް ނިސްބަތްވެގެން މިވާ އަލިރަސްގެފާނުގެ ޖިހާދަށް، އަދި އެރަސްގެފާނު އެ ދުވަހު އެ ކަންތައްތައް ކުރެއްވި ގޮތާ، މިކަންކަމުން ޢިބްރަތް ޙާޞިލްކޮށް، ޤައުމީ ލޯބި ކޮންމެ ކުއްޖެއްގެ ހިތުގަ ބިންވަޅު ނަގާ، ޤައުމަށްޓަކާ ތިމަންނަޔަށް ކޮށްދެވޭނީ ކޮން ކަމެއްތޯ އަބަދުވެސް ވިސްނާ، އެގޮތުގަ މަސައްކަތް ކުރުމަށް ހިތްވަރު ކުރައްވާ، އެގޮތުގަ ކުރިއަށްދާން ހުރިހާ ކުދިންވެސް މަސައްކަތް ކުރަންވާނެ. ތަޢުލީމް ޙާޞިލް ކުރަނީ ސިކުނޑި ތަރައްޤީ ކުރުމަށް، ޤައުމެއް ތަރައްޤީވުމުގަ ޢިމާރާތްތައް އެޅުމާ އެކުގަ ސިކުނޑިތައް ތަރައްޤީވާންޖެހޭ، ވިސްނުން ތަރައްޤީވާންޖެހޭ، ތަރުބިއްޔަތު ރަނގަޅު ގޮތުގަ އަށަގަންނުވަން ޖެހޭނެ. ހުރިހާ ލޮބެތި ދަރިވަރުންނަށް، މި ސްކޫލް އެކަންޏެއް ނޫން، ރާއްޖޭގަ ކިޔަވާ ހުރިހާ ދަރިވަރުންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މި ހޭދަކުރާ ތަޢުލީމީ ޙަޔާތަކީ އެންމެ ބޭނުންތެރި ގޮތުގަ ތިމަންނަޔަށް އަދި ތިމަންނަގެ މައިންބަފައިންނަށް އަދި ތިމަންނަގެ މުޖްތަމަޢަށް، ޤައުމަށް ވާނެ ގޮތަށް ބޭނުން ހިފާ ޙަޔާތަކަށް ދުވަސްކޮޅަކަށް ހަދަންވާނެ. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ފައިތިލަ ސާބިތުކޮށްގެން ތިބި މުސްލިމުން ކަމުގަ ވާއިރުގަ، އަޅުގަނޑުމެން ވާންޖެހޭނީ އަބަދުވެސް ކޮންޝަސްލީ އެކަން ހަނދާންކޮށް، އިސްލާމް ދީނުގަ ކަނޑައަޅާފަ އޮންނަ ގޮތަށް ކަންކަން ތަރުތީބުކޮށް، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ކޮންމެ ދުވަހެއްވެސް، ކޮންމެ ވަގުތުކޮޅެއްވެސް ހޭދަކުރާ ބަޔަކަށްކަން. ފަރުޟު ފަސް ނަމާދު އަދާކުރުމަށް ހުރިހާ ލޮބެތި ދަރިވަރުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން، ވަގުތުން ވަގުތަށް ނަމާދު ކުރުމަށް. ފަތިސް ނަމާދަށް ގަޑިއަށް ހޭލުމަށް، ހޭލާ ފަތިސް ނަމާދު ކޮށްގެން ދުވަސް ފެށުމަށް. ހުރިހާ ކުދިން ވެސް ޢަޒުމް ކަނޑައަޅަން އަޅުގަނޑު ހުރިހާ ކުދިންނަށް، ރާއްޖޭގެ ހުރިހާ ކިޔަވާ ކުދިންނަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. މައިންބަފައިން ކިބައިން ވެސް އެދެން، ހުރިހާ ކިޔަވާ ކުދިން ދުވަސް ފަށަނީ ގަޑިއަށް ފަތިސް ނަމާދު ގަޑީގަ ތެދުވެ، ނަމާދު ކުރުމުންކަން އެއީ މައިންބަފައިންގެ ޒިންމާއެއް ގޮތުގަ ކަނޑައަޅާ އެކަން ކަށަވަރު ކުރެވުމަށް. އަޅުގަނޑުމެންގެ ދީނުގަ ކަންކަން ބަޔާންކޮށްފަ އޮންނަނީ ވަރަށް ވެސް މާތް މަޤްޞަދެއްގަ. އެކަންކަމަކީ ހަމައެކަނި ފޮތެއްގަ ލިޔެފަ އޮންނަން ޖެހޭ ކަންކަމެއް ނޫން. ޢަމަލީ ގޮތުން ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން ކަންކަން ކުރުމަށްޓަކާ ދީނުގެ ކަންކަން އޮންނަނީ. އެހެންވީމަ ދުވަސް ފަށަން އޮންނަ ގޮތަށް ފަށާ، އެ ދުވަހުގެ ބޭނުން ކިޔަވާ ކުދިން އެންމެ ހެޔޮގޮތުގަ ހިފާނެ ގޮތަށް ކަންކަން ސްކޫލްތަކުގަސް ތަރުތީބެއް ހުންނަންވާނެ. ވަރަށް އުފާކުރަން ނަމާދުކުރާ ދެ ކޮޓަރި މިތަނުގަ މި ސްކޫލްގަ ވެސް ޤާއިމްވެފަ މިހިރީ. އަދި ކްލާސްރޫމް ތަކުގަ ވެސް މިހާރު ހުރޭ. ކްލާސްރޫމް ތެރޭގަ ވެސް ނަމާދު ކުރެވޭ ގޮތަށް ޓީޗަރުން ވެސް ކަންކަން ބައްޓަން ކުރައްވާފަ. އާދެ، އެހެންވީމަ، ނަމާދަށް ފަރުވާތެރިކަން ހުރިހާ ކުދިން ވެސް އަދާކުރަން ޖެހޭނެ. މައިންބަފައިންނަށް ކިޔަމަންތެރިވާން ޖެހޭނެ. ޓީޗަރުން ބުނާ ބަސް އަހާ، ސްކޫލްގެ ވެރިން އަންގާ މަގުން ސްކޫލް ތެރޭގަ އަދި ތަޢުލީމީ ޙަޔާތުގަ ޖުމްލަކޮށް ކަންކަން ކުރަންވާނެ. އޭރުން އަޅުގަނޑުމެން ތުއްތު ކުދިންގެ މުސްތަޤްބަލަށް އެ އެޅިގެން ދަނީ ގުޑުވާ ނުލެވޭ ވަރުގެ ވަރުގަދަ ބިންގަލެއް. ރެނދު އަޅުވާ ނުލެވޭ ވަރުގެ ވަރުގަދަ ފައުންޑޭޝަނެއް އޭރުން އެ އެޅެނީ. ތިކުދިން ކިޔަވައިގެން ނުކުމެ ބޮޑެތި މީހުންނަށް ވެ، ކުރިއަށްދާން ބަލާއިރުގަ ބިންގާ އޮތީ ވަރަށް ވީކްކޮށް ނޫނިއްޔާ ރެނދުއަޅާފަ ކަމަށް ވަންޏާ ގެއްލުންތަކެއް ޙަޔާތުގަ ވެދާނެ. އެހެންވީމަ، މި ބިންގާ ވަރުގަދައިން އެޅުމަށްޓަކާ ސްކޫލްތަކަށް މި އަންނަނީ. ކިޔަވަން މި ދަނީ. އެހެންވީމަ، އެ ބިންގާ އަމިއްލައަށް ވަރުގަދަ ކުރުމަށް އަދި އެކަމަށް މަގުދައްކަން ތިބި ފަރާތްތަކުން ޓީޗަރުންނާ ބެލެނިވެރިން އެ ގޮތަށް ހުރިހާ ކުދިންގެ ނަފްސާނީ ގޮތުން އެ ބިންގާ ވަރުގަދަ ގޮތުގަ އެޅިގެން ދިއުން އެއީ ކޮންމެ ޓީޗަރެއްގެ ވެސް ބެލެނިވެރިއެއްގެ ވެސް ޒިންމާއެއް ކަން ދަންނަންވާނެ. ސަރުކާރުން މަސައްކަތް ކުރަމުން ދާނީ މި ހުރިހާ ކަމަކަށް މަގުފަހިކޮށްދިނުމަށްޓަކާ ކަންކަން ތަރުތީބު ކުރަމުން. އެއީ މިކަހަލަ އިންފްރާސްޓްރަކްޗާ މަޝްރޫޢުތައް ހިންގުން ކަމުގަ ވިޔަސް، އަދި ނިޒާމީ ގޮތުން ތަޢުލީމީ ނިޒާމް ވަރުގަދަ ކުރަން ކުރެވޭ އެކި ކަހަލަ ކަންތައް ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ކުރިއަށް އިރާދަކުރެއްވިއްޔާ ގެންގޮސްދޭނަން. ޚާއްޞަ ގޮތެއްގަ އިންކްލޫސިވިޓީ ޔަގީން ކުރުމަށްޓަކާ، މުޖުތަމަޢުގަ އުޅޭ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނާ ފަރާތްތައްވެސް، އަދި އެކި ކަހަލަ ޑިސެބިލިޓީސްތައް ނޫނިއްޔާ އެކި ގޮތްގޮތުން މާޖިނަލައިޒް ވެފަ ތިބޭ ކުދިންނާ ފަރާތްތައްވެސް. އެހެން އިންކްލޫސިވް އެޑިއުކޭޝަންއަކީ މި ސަރުކާރުގެ މުހިއްމު ސިޔާސަތެއް. މި ސްކޫލްގަވެސް އެ ފެސިލިޓީސް ގާއިމްވެފަ މިހިރީ. އެހެންވީމަ، އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދާނީ މިކަން ރާއްޖޭގެ އެހެން ކަންކޮޅުތަކުގަވެސް އިންކްލޫސިވިޓީ އިތުރު ކުރުމަށްޓަކާ ވެސް މަސައްކަތް ކުރަމުން. މި އަހަރު ތެރޭގަ ކަމަށް ޚާއްޞަ މަސައްކަތްތަކެއް ކުރަން ވެސް އޮތީ ކަނޑައެޅިފަ. އާދެ، ހުޅުމާލޭގަ ވަކިން ޚާއްޞަކޮށް މި ފޭސް 2ގަ މިހާ ބޮޑު އާބާދީ އޮތްއިރުގަ މި ސްކޫލް މި ބިނާވެގެން ދިއުން ވެގެންދާނީ މި ފޭސް 2ގަ އުޅޭ ވަރަށް ގިނަ އާއިލާތަކަށް ވަރަށް ބޮޑު ފަސޭހައަކަށް. އެކަމަށްޓަކާ ފޭސް 2ގަ އުޅޭ ހުރިހާ ރައްޔިތުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އިތުރު ސްކޫލްތައް އެޅުން ވެސް މިއޮތީ ކުރިއަށް، މިނިސްޓަރ ދެންމެ ފާހަގަކުރެއްވި. އެހެންވީމަ ފޭސް 2ގަ ވެސް އަދި އިރާދަކުރެއްވިއްޔާ ފޭސް 3ގަ ވެސް ސްކޫލް އެޅުމާ ތައުލީމީ ނިޒާމްގެ ތެރެއިން ކުރަން ހުރި ކަންކަން ވެސް އޮތީ ކުރިއަށް. އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާނީ މާލެއަށް އަތޮޅު ތެރޭގަ އެއްފެންވަރަކަށް ތައުލީމީ ނިޒާމްގެ ކަންތައްތައް ބައްޓަން ކުރަން، ދެވޭ ފެންވަރު އެއްވަރަކަށް ބަހައްޓަން، އެންމެ މަތީ ފެންވަރުގަ ތައުލީމީ ކަންތައްތައް ތަރުތީބު ކުރަން. އެއީ އެކި ސަބަބުތައްޓަކާ މާލެއަށް އެބަ އަންނަންޖެހޭ. މިފަހަރު ވެސް 1500އަށްވުރެ ގިނަ ކުދިން، އޭގެ މާނައަކީ 500އަށްވުރެ ގިނަ ފަރާތްތައް މިވަނީ ރަށްރަށުން މާލެއަށް ބަދަލުވެފަ ސްކޫލްތަކަށް ކުދިން ވައްދަން. އޭގެ މާނައަކީ ރަށްރަށުގަ ނެތިއްޔޭ އަދިވެސް މާލޭގަ މި ހުންނަ ވަރަށް ތައުލީމީ ފެންވަރު ގާއިމް ކުރެވިފަ. އަދިވެސް ނެތިއްޔޭ. އޭގެ އިތުރު އެހެން ކަންކަން ވެސް ހުންނާނެ. ވަޒީފާގެ ފުރުސަތުތަކާ، ބޯހިޔާވަހިކަމާ މިހެން ހުރި ކަންކަން ވެސް އެބަހުރި. އެހެންވީމަ ވަށާ ޖެހޭ ގޮތެއްގަ ތަރައްގީ އެއްވަރަކަށް ޑިސްޓްރިބިއުޓް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ތަރުތީބު ކުރެވިގެން ހިނގަން ފަށާފަ މިއޮތީ. އިރާދަކުރެއްވިއްޔާ އެ މަގުން ކުރިއަށް ގެންދާނަން. އާދެ، ނިންމާލަމުން ވެސް ހުރިހާ ލޮބުވެތި ދަރިވަރުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، މި ފުރުސަތު، އެއީ ކޮން ފުރުސަތެއްތޯ؟ ތައުލީމު ދިނުމަށްޓަކާ ސަރުކާރުން ހުރިހާ އެންމެން ގުޅިގެން މި ދޭ ފުރުސަތަކީ، ކޮންމެ ކުއްޖަކުވެސް ރަނުގެ ފުރުސަތެއް ގޮތުގަ ބަލާ، ދީނީ ގޮތުން ވަރުގަދަ ބިންގަލެއްގެ މަތީގަ ބިނާކުރާ އެ ފުރުސަތުގެ ބޭނުން ހިފާ ފުރުސަތަކަށް ހަދަން ވާނެ. ދީނުގަ އޮންނަ ގޮތަށް ކަންކަން ކުރުމަކީ އެއީ ފަރުވާ ކުޑަކުރާ ކަމަކަށް ނަހަދާ، އަޚްލާގީ ގޮތުން ރިވެތި އަޚްލާގެއް ލިބިގެންވާ ކުއްޖަކަށް ކޮންމެ ކުއްޖަކުވެސް ވުމަށް އަޒުމް ކަނޑައަޅާ، ޓީޗަރުންނާ ސްކޫލްގެ ޕްރިންސިޕަލްއާ ހުރިހާ ބޭފުޅުން ދަންނަވާ ގޮތަށް ސްކޫލްތަކުގަ ހުރިހާ ކުދިން ވެސް ކިޔެވުމުގެ ކަންކަން ގެންދިޔުމުން އިރާދަކުރެއްވިއްޔާ ހުރިހާ ކުދިންގެ މުސްތަޤްބަލު އޮންނާނީ ވަރަށް އުޖާލާކޮށް. އަޅުގަނޑުގެ ދުޢާއަކީ ރާއްޖޭގެ މުސްތަޤްބަލު ކަމުގަވާ އަދުގެ ތުއްތު ކުދިންނާ ކިޔަވާ ކުދިންގެ މުސްތަޤްބަލު އުޖާލާ ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތައް ކާމިޔާބު ވެގެން ދިޔުން. ރާއްޖޭގެ ތައުލީމީ ހަޔާތް އިތުރު މަތީ ހަރުފަތްތަކަކަށް ގެންދިއުމުގަ އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ތައުފީގު މިންވަރު ކުރެއްވުން. ރާއްޖޭގެ މުސްތަޤްބަލް އުޖާލާ ކުރުމުގަ ހުރިހާ މަސައްކަތްތަކެއްގަ ކާމިޔާބީ މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ތިޔަ ވިދާޅުވެދެއްވި އަގުހުރި ބަސްފުޅުތަކުން އަޅުގަނޑުމެންގެ ކުރިމަގަށް އިތުރު އުޖާލާކަމާ ފާގަތިކަން ލިބޭނެކަމުގެ ޔަގީންކަން ބޮޑުވެއްޖެ. ހަމަ ގައިމުވެސް ތިޔަ ދެއްކެވީ ވަރަށް އަގުހުރި އުއްމީދީ ވާހަކަފުޅެއް. ތިޔަ ނަސޭހަތްޕުޅުތަކުގެ އަލީގަ އަޅުގަނޑުމެންގެ ސުލޫކާ ކުރިމަގު ރިވެތި މަގުން ގައުމަށް މަންފާ ކުރަނިވިހެން ބައްޓަން ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން މި ފުރުސަތުގަ އަރުވަން. ދެން އޮތީ ދުވަހަށް ހާއްސަ ކުރެވިފައިވާ ދުޢާއެއް. މި ދުޢާގަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވެ ވަޑައިގަތުމަށް ދަންނަވަން. ދުޢާ އިސްވެ ކިޔާދޭނީ ގްރޭޑް 5ގެ ދަރިވަރު ޢަބްދުﷲ ޒައިދު ބިން އިސްމާޢީލް. السلام عليكم. މިއީ ދުޢާގެ ވަގުތު. ހުރިހާ ބޭފުޅުން ދުޢާގައި ބައިވެރިލެއްވުން އެދެން. اللهم لك الحمد حمدا كثيرا طيبا مباركا فيه كما يحب ربنا ويرضى. الحمد لله الذي بلغنا عاما دراسيا جديدا. نسألك فيه الخير والبركة والتوفيق والسداد. އޭ އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، މި ފެށޭ ދިރާސީ އަހަރަކީ ދަރިވަރުންނާއި މުދައްރިސުންނަށް ބަރަކާތްތެރި އަމާން އަހަރެއްކަމުގައި ލައްވާނދޭ. ތަޢުލީމާއި ތަރްބިއްޔަތުގެ ރޮނގުން ގިނަގުނަ އަރުތަ ޙާޞިލް ކުރުމުގެ މަގު ދަރިވަރުންނަށް ފަހިކޮށްދެއްވާނދޭ. ބަދަލުވަމުން އަންނަ ދުނިޔޭގެ ނުބައި އޮއެވަރުތަކުން ސަލާމަތްވެ، އިސްލާމް ދީނުގެ މަތިވެރި ޢަޤީދާގެ މަތީގައި ސާބިތުވެ ތިބުމުގެ ތައުފީޤު ދަރިވަރުންނަށް މިންވަރު ކުރައްވާނދޭ. އޭ އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އެންމެހާ ދަރިވަރުންނަކީ މައިންބަފައިންނާއި މުދައްރިސުންނާ ވެރިންނަށް ކިޔަމަންތެރި، ހެޔޮލަފާ ޞާލިޙު ދަރިން ކަމުގައި ލައްވާނދޭ. އަދި އެ ދަރިންގެ އުމުރުގައި ބަރަކާތް ލައްވާ، ހިތްއަލި ކުރައްވާ، އެ ދަރިންނަށް ޢިލްމާއި ޙިލްމާއި ހުނަރު ދެއްވާނދޭ. އޭ އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ތަޢުލީމާއި ތަރުބިއްޔަތުގެ މައިދާނުގައި ބުރަ މަސައްކަތް ކުރައްވާ، ލޭފަވެތި މުދައްރިސުންނާ މައިންބަފައިންގެ މަސައްކަތުގައި ބަރަކާތް ލައްވާ، އިޚްލާޞްތެރިކަން މިންވަރު ކުރައްވާނދޭ. މި ފެށޭ ދިރާސީ އަހަރަކީ ބަރަކާތުން ފުރިގެންވާ އަހަރެއްކަމުގައި ލައްވާ، އެންމެހާ ނުރަނގަޅު ކަންތައްތަކާއި ނުބައިވެގެންވާ ވަބާތަކުން ރައްކާތެރިކަން ލިބިގެންވާ އަހަރެއްކަމުގައި ލައްވާނދޭ. އަދި އަޅަމެންގެ މަދަރުސާތަކާ އަޅަމެންގެ ރަށް އެންމެހާ ނުބައި ކަންކަމުން ރައްކާތެރި ކުރައްވާ، އަޅަމެންގެ މެދުގައި އިސްލާމީ އަޚުވަންތަކަން ޤާއިމު ކުރައްވާނދޭ. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه أجمعين. آمين. މި ރަސްމިއްޔާތު ނިމޭނީ ސްކޫލް ލަވައިން. ހުރިހާ ބޭފުޅުން ސްކޫލް ލަވާގައި ބައިވެރިވެ ދެއްވުމަށް ކޮޅަށް ތެދުވެ ވަޑައިގަތުމަށް ދަންނަވަން. ހިނގާށޭ ޢިލްމުގާ ކުރިއަރާ، ޝަހީދު ޢަލީގެ ރޫޙުގާ ހިތްވަރާ، ސުލޫކުން ފިލާ ރަތްލައިން ދަސްކުރާ، ޢުލޫމުން ޙަޔާތް އަލި އުޖާލާ ކުރާ. އަލީގެ ރޫހުގާ ހިތްވަރާ، ސުލޫކުން ފިލާ ރަތްލައިން ދަސްކުރާ، އުލޫމުން ހަޔާތް އަލި އުޖާލާ ކުރާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މިއަދުގެ މި ރަސްމިއްޔާތު ނިމުނީ. އެންމެހާ ފަރާތްތަކަށް ބާއްޖަވެރި އަމާން ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދެވަނަ ފިޔަވަހީގަ އިމާރާތްކޮށްފައިވާ ޝަހީދު އަލީ ސްކޫލް ހުޅުވުމުގެ ރަސްމިއްޔާތު. މި ސްކޫލް ރަސްމީކޮށް ހުޅުވާ ދެއްވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ސްކޫލަކީ ފާހަގަކޮށްލަން ޖެހޭ މި ސަރުކާރުން މި ތަރައްގީކޮށްފައިވާ ފުރަތަމަ ސްކޫލްކަން ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ. މިގޮތުން 2023 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ތެރޭގަ މި ސްކޫލްގެ ބިންގާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަޅުއްވާ ދެއްވި. އެއަށްފަހު ދެ އަހަރު ދުވަހުގެ ތެރޭގަ މި މަސައްކަތް ނިމުމަށްފަހު ދިރާސީ އާ އަހަރުގެ ކިޔެވުމާ އެކީގަ މި ސްކޫލް މިވަނީ ހުޅުވާފަ. ހަމަ މިއާއެކީގަ ފާހަގަކޮށްލަންޖެހޭ މި ސްކޫލަކީ ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ މި އިމާރާތް ކުރެވުނު ދާއިމީ ދެވަނަ ސްކޫލްކަން. އަދި މި ސްކޫލަށް ބަލާލާއިރުގަ މި ސްކޫލްގަ 1900އަކަށް ވުރެ ގިނަ ދަރިވަރުންނަށް މި ދިރާސީ އަހަރުގެ ކިޔެވުމާ އެކީގަ މި ސްކޫލުން ޖާގަ ލިބި ކިޔެވުން ފަށައިގެން ކުރިއަށް ދާނެ. މި ދަރިވަރުންނަށް ކިޔަވައިދިނުމަށްޓަކާ 226 މުވައްޒަފުން ހަރަކާތްތެރިވަމުން އެބަދޭ. މީގެ ތެރޭގަ މުދައްރިސުންނާ އަދި ސްކޫލްގެ އިތުރު ކަންތައްތަކުގަ ހަރަކާތްތެރިވާނެ މި މުވައްޒަފުން ހިމެނޭހެން. 226 މުވައްޒަފަކު މި ސްކޫލްގަ މި ހަރަކާތްތެރިވަމުން ދާނެ. މި ސްކޫލަކީ މިހާރު ރާއްޖޭގަ މި ހުރި ސްކޫލްތަކާ އަޅާ ބަލާއިރުގަ ޒަމާނީ ފެންވަރަށް ތަރައްގީކޮށްފައިވާ، ޒަމާނީ ވަސީލަތްތަކާ އެކީގަ ތަރައްގީކޮށްފައިވާ ސްކޫލެއްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން 54 އޭސީ ކޮށްފައިވާ ކްލާސްރޫމް މި ސްކޫލްގަ މި ގާއިމްކޮށްފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ އެއާއެކީގަ ސްކޫލްގަ މި ހުންނަންޖެހޭ ދަރިވަރުންނަށް އުނގަންނައިދިނުމަށްޓަކާ މި ހުންނަންޖެހޭ އެހެނިހެން ވަސީލަތްތައް ވެސް ގާއިމްކޮށްފަ އެބަހުރި. ކިޔަވައިދިނުމުގެ އިތުރަށް ދަރިވަރުންގެ މި ދުޅަހެޔޮ ސިއްހަތެއްގަ ބެހެއްޓުމަށްޓަކާ ނުވަތަ ހަށިހެޔޮ ދުޅަހެޔޮ ދަރިވަރުންތަކެއް ބިނާކުރުމަށްޓަކާ އެކި ކަހަލަ ކުޅިވަރުތައް ކުޅެވޭނެ ވަސީލަތްތައް ވެސް މި ސްކޫލްގަ ގާއިމްކޮށްފަ އެބަވޭ. މިގޮތުން ބަލާލާއިރުގަ ފުރަތަމަ އަޅުމެން މި ޖެހިލަނީ ހަމަ ސްކޫލްގެ މި އުނގަންނައިދިނުމަށްޓަކާ ނުވަތަ ކިޔަވައިދިނުމަށްޓަކާ މި ގާއިމް ކުރެފަ ހުރި ވަސީލަތްތަކަށް. މިގޮތުން ހާއްސަގޮތެއްގަ ފާހަގަކޮށްލެވޭ ސައިންސްގެ މާއްދާތައް ކިޔަމުންދާ ދަރިވަރުންނަށް ހާއްސަކޮށްގެން ސައިންސް މި ލެބްތައް، އެގޮތުން ތިން ލެބޯޓްރީއެއް މި ސްކޫލްގަ ގާއިމްކޮށްފަ އެބަވޭ. އަދި ހަމަ މިއާއެކީގަ ޓްރޭނިން ރޫމެއް ވެސް އެބަ ހިމެނޭ. ދަރިވަރުންނަށް ހާއްސަކޮށްގެން މި ލައިބްރަރީއެއް މި ސްކޫލްގަ އެބަހުރި. އަދި ހަމަ މިއާއެކީގަ އޮޑިޓޯރިއަމްއެއް ވެސް މި ހުރިކަން ފާހަގަކޮށްލެވޭ. މި އޮޑިޓޯރިއަމްގަ އެކި ކަހަލަ ސެމިނާތަކާ އެކި ކަހަލަ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދެވޭނެ ގޮތަށް ވަރަށް ޒަމާނީ ފެންވަރަކަށް މި އޮޑިޓޯރިއަމް ވެސް މި ތަރައްގީކޮށްފަ މިވަނީ. އަދި ހަމަ މިއާއެކީގަ އަޅުގަނޑު ކުރިން ފާހަގަކުރި ފަދައިން ކުޅިވަރު ކުޅެވޭނެ ވަސީލަތްތައް ގާއިމްކުރެފަ ވުމާއެކީގަ މި ސްކޫލްގަ އިންޑޯ ސްޕޯޓްސް ހޯލެއް އެބަހުރި ތަރައްގީކޮށްފަ. އަދި މީގެ އިތުރަށް މި ބޭރުގަ ކޮމްޕައުންޑްގަ ވެސް މި ކުޅެވޭނެ ގޮތަށް މި ސަރަހައްދު ގާއިމްކޮށްފަ ވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ މި ސަރުކާރުން މަސައްކަތް މި ކުރައްވަނީ ދިވެހި ދަރިންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ އަދި ދިވެހި ޤައުމިއްޔަތަށް ލޯބިކުރާ ދަރިވަރުންތަކެއް އުފެއްދުމަށް ކަމަށް ވުމާއެކީގަ، ސްކޫލްތަކުގަ މި އެހެން ސްކޫލްތަކެކޭ ވެސް އެއްގޮތަށް މި ސްކޫލްގަ ވެސް ނަމާދު ކުރެވޭނެ އިންތިޒާމްތައް ނުވަތަ ނަމާދު ކުރެވޭނެ ޖާގަ ހަމަޖައްސާފަ އެބަވޭ. މިގޮތުން ދެ ނަމާދު ކުރާނެ، މި ނަމާދު ކުރާނެ ދެ ތަނެއް ހަދާފަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ ކެންޓީންގެ ވަސީލަތްތަކާ އެކީގަ ޓީޗަރުންނަށް ހާއްސަކުރެފައިވާ ލޯންޗްތަކެއް ވެސް މި ސްކޫލްގަ ތަރައްގީކޮށްފަ އެބަވޭ. މި ސްކޫލް އިމާރާތްކޮށްފަ މިވަނީ އާރްސީސީއާ ހަވާލުކޮށްގެން. 2023 ވަނަ އަހަރު ބިންގާ އެޅި މި ސްކޫލްގެ މަސައްކަތް ނިންމާ މިއަދު ދިރާސީ އަހަރުގެ 2026 ވަނަ އަހަރުގެ ދިރާސީ އަހަރުގެ ކިޔެވުމާ އެކީގަ މިތަން ހުޅުވިގެން މިދަނީ. އަދި މި ސްކޫލް ހުޅުވާދެއްވުމަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު އެ ގެންދަވަނީ މި ސްކޫލް ބައްލަވާލައްވަމުން. މި ސްކޫލަށް މި ނަން ދެވިފަ މިވަނީ މި ޝަހީދު ޢަލީގެ ނަމުންކަން ފާހަގަކޮށްލެވޭ. އަދި މި ސްކޫލްގެ މި ހުރި އެކި މި ހައުސްތަކަށް ބަލާލާއިރުގަ ވެސް ޝަހީދު ޢަލީގެ، މި ޢަލީ ރަސްގެފާންގެ އާއިލާ ބޭބޭފުޅުންނަށް ނިސްބަތްވާ ގޮތަށް މި ސްކޫލްގެ ހައުސްތައް މި ކަނޑައަޅާފަ ވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ބަލާލާއިރުގަ މި ސްކޫލްގެ ހައުސްތަކަށް ބަލާލާއިރުގަ ދޮށިމޭނާ ހައުސް މި ނިސްބަތްކޮށްފަ މިވަނީ ޝަހީދު ޢަލީ ރަސްގެފާނުގެ ބައްޕާފުޅަށް، އެއީ ޢަބްދުއްރަޙްމާން ދޮށިމޭނާ ކިލެގެފާނު. އަދި ހަމަ މިއާއެކީގަ ކަނބާދި ހައުސް މި ނިސްބަތްކޮށްފަ މިވަނީ ޝަހީދު ޢަލީ ރަސްގެފާނުގެ މަންމާފުޅަށް، އެއީ އަރިއަތޮޅު ފެރިދޫ ސިއްތި ކަނބާދި ކިލެގެ. މީގެ އިތުރުން ސިއްތި މާވާ ހައުސް މި ނިސްބަތްކޮށްފަ މިވަނީ ޝަހީދު ޢަލީ ރަސްގެފާނުގެ ދަރިކަނބަލުން، އެއީ ސިއްތި މާވާ ރަނިކިލެގެފާނު. އަދި ހަމަ މިއާއެކީގަ ކަލާފާން ހައުސް މި ނިސްބަތްކޮށްފަ މިވަނީ ކުޑަ ކަލާފާނު، އެއީ ޝަހީދު ޢަލީ ރަސްގެފާނުގެ ދަރިކަލުން. މި ބޭބޭފުޅުން ނިސްބަތްކޮށް މި ސްކޫލްގެ ހައުސްތައް ވެސް އެކުލަވާލާފަ ވާކަން ފާހަގަކޮށްލެވޭ. އަދި ދިރާސީ އަހަރުގެ ކިޔެވުން، 2026 ވަނަ އަހަރުގެ ދިރާސީ އަހަރުގެ ކިޔެވުން މިއަދު ރާއްޖޭގެ ހުރިހާ ސްކޫލްތަކެއްގަ ފަށާފަ ވާއިރުގަ، ސްކޫލްތަކުގެ ކިޔެވުން ފެށުމުގެ ކުރިން ކުރަންޖެހޭ މަސައްކަތްތައް ތައުލީމީ ވުޒާރާއިން އަދި ސްކޫލްތަކުން ކޮށްފަ އެބަވޭ. މިގޮތުން މިދިޔަ ޑިސެމްބަރު މަހުގެ ތެރޭގަ މި ސްކޫލްތަކުގެ ދަރިވަރުންނަށް ބޭނުންވާ ޓެކްސްޓް ފޮތްތައް ފޮނުވުމުގެ މަސައްކަތްތައް ކުރަން ފެށި. އަދި ހަމަ މިއާއެކީގަ މުދައްރިސުން ހަމަކުރުމުގެ މަސައްކަތްތައް ވެސް ސަރުކާރުން ދުރާލާ ކުރަމުން ދިޔައީ. މީގެ އިތުރުން ފާހަގަކޮށްލަން ޖެހޭ، ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އިންފްރާސްޓްރަކްޗާގެ އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދާކަން، އެ މަޝްރޫއުތައް ނިމުމަށްޓަކާ ވެސް ޚާއްޞަ މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަ. އަދި މިހާރު މި ފަށާފަހުރި މަސައްކަތްތައް އަވަހަށް ނިމުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކުގެ އިތުރަށް ވެސް ސްކޫލްތަކުގަ މި އާބާތުރު ފިލުމުގެ މަސައްކަތްތައް ނުވަތަ މަރާމާތު ކުރުމުގެ މަސައްކަތްތައް ސަރުކާރުން ތައުލީމީ ވުޒާރާއިން ހާއްސަ ގޮތެއްގަ ކުރައްވާފަ އެބަ ވޭ. މިގޮތުން މިއަހަރުގެ ދިރާސީ އަހަރުގެ ކިޔެވުން ފެށުމުގެ ކުރިން ވެސް މިފަދަ މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ދިރާސީ އަހަރުގެ ކިޔެވުން މިއަދު ރާއްޖޭގެ ސަރުކާރުގެ 218 ސްކޫލެއްގެ ކުރިއަށް ގެންދާ އިރުގަ، 77 ހާހަށްވުރެ ގިނަ ދަރިވަރުން ސަރުކާރުގެ ސްކޫލްތަކުގަ ކިޔަވަމުން ދާނެ. އަދި ހަމަ މިއާއެކީގަ ކޮންމެ އަހަރަކު ވެސް ގްރޭޑް އެކަކަށް ވަނުމަށްޓަކާ އަދި ގްރޭޑް އެކެއްގެ އިތުރަށް މި މާލޭގެ ސްކޫލްތަކަށް ބަދަލުވާން ބޭނުންވާ ދަރިވަރުންނަށް އެ ފުރުސަތު ހުޅުވާލުމާ އަދި އަތޮޅު ތެރެއިން މާލެއަށް މި ބަދަލުވާ ދަރިވަރުންނަށް އެ ފުރުސަތު ހުޅުވާލުމާ އެކީގަ ގިނަ އަދަދެއްގެ ދަރިވަރުން މިއަހަރު ވެސް މިގޮތަށް އެއް ސްކޫލުން އަނެއް ސްކޫލަށް ބަދަލުވުމާ އަދި ގްރޭޑް އެކަކަށް ވަދެފަ ވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތަށް ބަލާލާއިރުގަ ގްރޭޑް އެކަކަށް ވަނުމަށްޓަކާ 4790 ދަރިވަރަކަށް ތައުލީމީ ވުޒާރާއިން އެކި ސްކޫލްތަކުން ޖާގަ ދީފަ އެބަވޭ. މީގެ ތެރޭގަ މި ހިމެނެނީ މާލޭ ސަރަހައްދުގެ ސްކޫލްތަކަށް ގްރޭޑް އެކަކަށް ވަނުމަށްޓަކާ 1748 ދަރިވަރުންނަށް މި ޖާގަ ދިނުން. އަދި އަތޮޅުތެރޭގެ ސްކޫލްތަކުން ގްރޭޑް އެކަކަށް ވަނުމަށްޓަކާ 3000ށް ވުރެ ގިނަ ދަރިވަރުންނަށް މި ޖާގަ ދީފަވާކަން ފާހަގަކޮށްލެވޭ. ކޮންމެ އަހަރަކު ވެސް އަތޮޅު ތެރޭ މާލެއަށް މި އަންނަ ދަރިވަރުންގެ އަދަދު މި އިތުރުވަމުން އެބަ ދޭ. މިގޮތުން މި އަހަރު ވެސް އަތޮޅުތަކުގެ ސްކޫލްތަކުން މާލޭގެ ސްކޫލްތަކަށް 1500އަށް ވުރެ ގިނަ ދަރިވަރުން ބަދަލުވުމަށް އެދިފަ އެބަވޭ. އޭގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލަންޖެހޭ ހުޅުމާލޭގެ ސްކޫލްތަކަށް 800އަށް ވުރެ ގިނަ ދަރިވަރުން ބަދަލުވުމަށް އެދިފަ ވާކަން. އަދި މީގެ އިތުރަށް އަޅުމެން ހުޅުމާލެ ސްކޫލަށް ގިނަ އަދަދެއްގެ ދަރިވަރުން ބަދަލުވުމަށް އެދޭ އިރުގަ މި ސަރަހައްދުގަ ނުވަތަ ވަކިން ހާއްސަ ގޮތެއްގަ ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ މިއަދު މި ހުޅުވި ސްކޫލާ އެކީގަ މިހުރީ ދާއިމީ ދެ ސްކޫލް. މި ދެ ސްކޫލަކީ ވެސް މި ގްރޭޑް އެކަކުން ފެށިގެން 10އަކާ ހަމަޔަށް ކިޔަވާ ދެ ސްކޫލެއް. ފުރަތަމަ މި ސަރަހައްދުގަ ހުޅުވި ސަލާހުއްދީން ސްކޫލް، އެ ސްކޫލްގަ ވެސް މި ގްރޭޑް އެކަކުން ފެށިގެން 10އަކާ ހަމަޔަށް ކިޔަވާ ދެމުން އަންނައިރުގަ މިއަދު މި ހުޅުވި ސްކޫލްގަ ގްރޭޑް އެކަކުން ފެށިގެން 10އަކާ ހަމަޔަށް ކިޔަވަމުން ދެމުން ދާނެ. އަދި މިއަދު މި ހުޅުވި ޝަހީދު އަލީ ސްކޫލަކީ ދެ ދަންފަޅިއަށް ކިޔަވާ ދިނުމަށް ހަމަޖެހިފައިވާ ސްކޫލެއްކަން ފާހަގަކޮށްލެވޭ. އަދި ތައުލީމީ ދާއިރާގެ މި ދަރިވަރުންނަށް އުނގަންނައިދިނުމަށްޓަކާ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާނެ އެއް ބަޔަކީ، އެންމެ މުހިއްމު ދައުރެއް މި އަދާކުރަނީ މުދައްރިސުން. މިގޮތުން މިއަހަރުގެ މި ދަރިވަރު ސްކޫލްތަކުގެ ކިޔެވުން ފެށިއިރުގަ ދަރިވަރުންނަށް އުނގަންނައިދިނުމަށްޓަކާ ބޭނުންވާނެ ނުވަތަ ހަރަކާތްތެރިވާނެ މުދައްރިސުން ހަމަކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަ. ސްކޫލް ހުޅުވުނު އިރުގަ މި ދަރިވަރުންނަށް ކިޔަވާދިނުމަށްޓަކާ 10,500 ވުރެ ގިނަ މުދައްރިސުން ހަރަކާތްތެރިވަމުން ދާނެކަން ތައުލީމީ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު ވަނީ ހާމަކުރައްވާފަ. އަދި ހަމަ މިއާއެކީގަ މީގެ ތެރޭގަ މި ހިމެނެނީ 8000 ދިވެހި މުދައްރިސުންނާ ބިދޭސީން 2500 މުދައްރިސުންކަން ފާހަގަކޮށްލެވޭ. ކޮންމެ އަހަރެއްގެ ވެސް ކިޔެވުން ނިމުމަށްފަހު މި ލިބޭ ބޮޑު ޗުއްޓީގެ ތެރޭގަ ރާއްޖޭގަ މި ހަރަކާތްތެރިވާ ބިދޭސީ މުދައްރިސުން އެމީހުންގެ ގައުމަށް އެނބުރި ދިއުމަށްފަހު ބައެއް ފަހަރު މި ވަޒީފާއިން ވަކިވުމާ މިފަދަ ކަންކަން ހިނގުމާ އެކީގަ ކޮންމެ އަހަރަކު ވެސް 150އާ 200އާ ދެމެދުގެ އަދަދަކަށް ބިދޭސީ މި މުދައްރިސުން ރެކްރޫޓް ކުރަން ޖެހޭކަން ފާހަގަކުރެވޭ. އެއާ އެކީގަ އެ މަސައްކަތްތައް ތައުލީމީ ވުޒާރާއިން ކޮންމެ އަހަރަކު ވެސް ކުރަމުންދޭ. ވަކި ރެކްރޫޓުން އެޖެންސީއެއް މެދުވެރިކޮށް ތައުލީމީ ވުޒާރާއިން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މި ހުރި ސްކޫލްތަކަށް ބޭނުންވާ ބިދޭސީ މުދައްރިސުން ހޯދުމުން މި ގެންދަނީ. އާދެ، ދިރާސީ އަހަރުގެ ކިޔެވުން ފެށުމާ އެކީގަ ފާހަގަކޮށްލަން ޖެހޭ ހަމަ ތައުލީމީ ވުޒާރާއިން މި ދިރާސީ އަހަރުގެ އެކަޑަމިކް ކަލަންޑަރ ކުރިޔާލާ އާއްމުކުރައްވާފަ އެބަވޭ. މި ކަލަންޑަރު އެހެން އަހަރުތަކާ ހިލާފަށް މި ކަލަންޑަރުގަ އެބަވޭ ހިމަނާފަ ހާއްސަ ގޮތެއްގަ ކުދިން ސްކޫލަށް ވައްދާނެ މުއްދަތާ، މި ވެއްދުމުގެ ފުރުސަތު މި ހުޅުވާލާ މުއްދަތާ އަދި އެއް ސްކޫލުން އަނެއް ސްކޫލަށް ދަރިވަރުން ބަދަލުކުރާ މަރުހަލާ އެ މުއްދަތެއް ވަކި މުއްދަތެއް ކަލަންޑަރުގަ މި ކަނޑައަޅާފަ އެބަވޭ. ކަލަންޑަރުގަ މި ވާގޮތުން ބަލާއިރުގަ ދެ ފަހަރެއްގެ މަތިން މިގޮތަށް އަމަލުކުރުމަށްޓަކާ ހިމަނާފަ ވާކަން ފާހަގަކޮށްލެވޭ. އަދި މި ދިރާސީ އަހަރުގެ ބައެއް މި ދުވަސްތަކަށް ބަލާލާއިރުގަ ކުރިއަށް މިއޮތީ ރަމްޟާން މަސް، ރަމްޟާން މަހުގެ ފުރަތަމަ ހަފްތާގަ ސްކޫލްތަކުގަ ކިޔަވާ ދިނުމަށްފަހު ދެން މި ދަރިވަރުންނަށް ސްކޫލްތައް ބަންދުވެގެން އެބަދޭ. އެއާއެކީ ހަމަ މި ރަމްޟާން މަހުގެ މި ދުވަސްތަކާ އަދި ފިތުރު އީދުގެ ބަންދަށްފަހު މާޗް މަހުގެ 23 ވަނަ ދުވަހު ސްކޫލްތަކުގެ ކިޔެވުން އަލުން ފެށިގެން ކުރިއަށް ދާނީ. އަދި ހަމަ މިއާއެކީގަ ފުރަތަމަ ޓާމްގެ ކިޔެވުން ނިންމުމަށްފަހު ދަރިވަރުންނަށް ބަންދު ވާނެ ކަމަށް ކަލަންޑަރުގަ ވާގޮތުން މިވަނީ ޖުލައި މަހުގެ 14 ވަނަ ދުވަހުން ފެށިގެން މި އޮގަސްޓް މަހުގެ ފުރަތަމަ ދުވަހާ ހަމަޔަށް. އަދި އެއަށްފަހު އޮގަސްޓް މަހުގެ ދެވަނަ ދުވަހު މި ދެވަނަ ޓާމްގެ ކިޔެވުން ފެށުމަށްފަހު މި އަހަރުގެ ބޮޑު ޗުއްޓީ ދަރިވަރުންނަށް ލިބޭނީ 18 ޑިސެމްބަރުން 2027 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުގެ 12 ވަނަ ދުވަހާ ހަމަޔަށްކަން ފާހަގަކޮށްލެވޭ. އަދި ތައުލީމީ ދާއިރާއިން މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން އަންނައިރުގަ ވަކިން ހާއްސަ ގޮތެއްގަ މި ދަރިވަރުންނަށް ބޭނުންވާނެ އެކި ވަސީލަތްތައް ގާއިމްކުރުމުގެ މަސައްކަތްތައް ކުރަމުން މި އަންނަނީ. އިތުރު ސްކޫލްތައް މި ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް އެބަ ހިމެނޭ. އަދި ވަކިން ހާއްސަ ގޮތެއްގަ ޖާގަ މި ސްކޫލްތަކަށް ދިމާވެފައިވާ ޖާގައިގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ދަށުން އެ ޖާގަތައް އިތުރުކުރުމުގެ މަސައްކަތްތައް ވެސް ކުރަމުން އެބަ ދޭ. ބައެއް ސްކޫލްތަކަށް އިތުރު ކްލާސްރޫމްތައް މި އިތުރުކުރުމުގެ މަސައްކަތްތަކާ، މި ލެބޯޓްރީތަކާ، ލައިބްރަރީތަކާ، ސްޓާފް ރޫމްތަކާ، އަދި ވަކިން ހާއްސަ ގޮތެއްގަ ރަށްރަށުގެ ސްކޫލްތަކަށް ބަލާލާއިރުގަ ގިނަ ރަށްރަށުގަ މި މަލްޓިޕާޕަސް ހޯލް މި ނެތުމާ އެކީގަ މި ދިމާވާ ދަތިތަކަށް ހައްލު ގެނެސްދިނުމުގެ ގޮތުން މަލްޓިޕާޕަސް ހޯލްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ވެސް ސަރުކާރުން ކުރިއަށް ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. 2026 ވަނަ އަހަރަށް ސަރުކާރުން މި ފާސްކޮށްފައިވާ ބަޖެޓަށް ބަލާލާއިރުގަ ވެސް އެންމެ ބޮޑު ހޭދައެއް ކުރާ އެއް ދާއިރާއަކީ ތައުލީމީ ދާއިރާ. ތައުލީމީ ދާއިރާގެ އިންފްރާސްޓްރަކްޗާ މި ގެނައުމަށްޓަކާ ނުވަތަ އެކި ކަހަލަ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ވެސް ބޮޑެތި އަދަދުތަކުން ހިމަނާފަ އެބަވޭ. އަދި މިނޫނަސް ދަރިވަރުންނަށް އުނގަންނައިދިނުމަށްޓަކާ މި ކުރަންޖެހޭ އިތުރު މަސައްކަތްތައް ވެސް ކުރިއަށް ގެންދިއުމަށްޓަކާ ބަޖެޓުގަ ހަމަ ބޮޑެތި އަދަދުތަކުން ހިމަނާފަ ވާކަން ފާހަގަކޮށްލެވޭ. އަދި މި މުދައްރިސުންގެ މި ތަރައްގީއަށް ކުރެވޭ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ވެސް އަޅުމެންނަށް ތައުލީމީ ދާއިރާގަ މުހިއްމު އިސްކަމެއް ދޭ ދާއިރާއެއް މި މުދައްރިސުން ބިނާކުރުން. އެހެންކަމަށް ވުމާއެކީގަ މިހާރު ތިބި މުދައްރިސުން އިތުރަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ އެކި ކަހަލަ މި ޕްރޮގްރާމްތައް މި ކޮންފަރެންސްތައް ވެސް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން މުދައްރިސުންގެ މަހާސިންތާތައް ކުރިއަށް އެބަ ގެންދޭ. އަދި މިނޫނަސް މި ދާއިރާއަށް ދިވެހި މުދައްރިސުން ބިނާކުރުމަށްޓަކާ ނުވަތަ އިތުރު ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ދަށުން ސަރުކާރުން ވަނީ މުދައްރިސުން ބިނާކުރުމުގެ ޤައުމީ ޕްރޮގްރާމެއް އިފްތިތާޙުކޮށްފަ. މި ޕްރޮގްރާމްގެ ތެރެއިން ސްކޫލް ނިންމާ ދަރިވަރުންނަށް ހަމަ މި މުދައްރިސްކަން ކިޔެވުމުގެ ފުރުސަތުތައް ފަހިވެގެން މި ދަނީ. މި ފުރަތަމަ މަރުހަލާގެ ތެރެއިން މި ދަރިވަރުންނަށް މިވަނީ ސްކޯލަރޝިޕް ދީފަ މުދައްރިސްކަން ކިޔެވުމަށްޓަކާ. އަދި ހަމަ މިއާއެކީގަ މި ހާއްސަ އެހީއަށް ބޭނުންވާ ނުވަތަ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް މި ކިޔަވާދިނުމަށްޓަކާ ހަރަކާތްތެރިވާނެ ސެން ޓީޗަރުން ތަމްރީން ކުރުމުގެ މަސައްކަތްތައް ވެސް ކުރިއަށް އެބަ ގެންދޭ. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވާސިޓީއާ އަދި ވިލާ ކޮލެޖާ ގުޅިގެން ތައުލީމީ ވުޒާރާއިން ސެން ޓީޗަރުން ތަމްރީން ކުރުމުގެ މަސައްކަތްތައް މިދިޔަ އަހަރުން ފެށިގެން ވަނީ ފަށާފަ. މިއާއެކީގަ ހަމަ އެއްވެސް ކުއްޖަކު ބާކީ ނުކޮށް، ތައުލީމް އުނގަންނައިދިނުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތުގެ ދަށުން މިކަމަށް މި ފުރުސަތުތައް އިތުރަށް ފަހިވެގެން މިދަނީ. ސަރުކާރުގެ ވަރަށް ބޮޑު އަމާޒެއް މިއަހަރުގެ ތެރޭގަ ވަކިން ހާއްސަ ގޮތެއްގަ ހާއްސަ އެހީއަށް ބޭނުންވާ ދަރިވަރުންނަށް ހާއްސަ އިސްކަމެއް ދެއްވައިގެން ތައުލީމް ފޯރުކޮށްދިނުން. މި ނޫނަސް ހަމަ މި ހުރިހާ ދަރިވަރުން ޝާމިލް ކޮށްގެން ތައުލީމް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތައް އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ. އިތުރު ސްކޫލްތައް މި ތަރައްގީ ކުރުމާ، މިނޫނަސް އިތުރު ތައުލީމީ ދާއިރާގެ އިތުރު ވަސީލަތްތައް ގާއިމް ކުރުމުގެ މަސައްކަތްތައް އެބަ ހިމެނޭ. މިހާރު އަޅުމެންނަށް މާލެ ސަރަހައްދަށް ހާއްސަ ގޮތެއްގަ ބަލާލާއިރުގަ، މާލޭގަ މިހުރި ސްކޫލްތަކާ އަދި ހުޅުމާލެ ފުރަތަމަ ފިޔަވީގަ މިހުރި ސްކޫލްތަކުގެ އިތުރަށްވެސް، މިހާރު ހުޅުމާލެ ދެވަނަ ފިޔަވީގަ ދެ ސްކޫލް އެޅި ކަމުގަ ވީނަމަވެސް، އަދިވެސް މި ސަރަހައްދަށް މި ސްކޫލްތައް އިތުރަށް ބޭނުންވާކަން އެބަ ފާހަގަކުރެވޭ. ވަކިން ހާއްސަ ގޮތެއްގަ ހުޅުމާލެ ދެވަނަ ފިޔަވީގަ ގިނަ އަދަދެއްގެ ބަޔަކު އާބާދުވަމުން އަންނަ އިރުގަ، އެ ފަރާތްތަކަށް އެމީހުންނަށް ލުއިފަސޭހަ ވާނެ ގޮތަށް މި ހާއްސަ ގޮތެއްގަ މި ސަރަހައްދުގަ ސްކޫލްތައް، އިތުރު ސްކޫލްތައް ތަރައްގީ ކުރުމަށްޓަކާ ސަރުކާރުން ގެންދަވަނީ މަސައްކަތް ކުރަމުން. އަދި ހަމަ މިއާއެކީގަ ހުޅުމާލެ ފުރަތަމަ ފިޔަވަހީގަ މި ހުރި ސްކޫލްތަކަށް ވެސް ދިމާވެފައިވާ ޖާގައިގެ މައްސަލަ ހައްލު ކުރުމުގެ ގޮތުން މި ކްލާސްރޫމްތައް އިތުރު ކުރުމުގެ މަސައްކަތްތައް ވެސް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ތައުލީމީ ވުޒާރާ ވަނީ ޣާޒީ ސްކޫލްގަ މި ދިމާވެފައިވާ ޖާގައިގެ މައްސަލަ ހައްލު ކުރުމުގެ ގޮތުން އެ ސްކޫލަށް އިތުރު ކްލާސްރޫމްތަކެއް އިތުރު ކުރުމަށްޓަކާ ބަޔަކާ ހަވާލުކޮށްފަ، 18 ކްލާސްރޫމް މި ތަރައްގީ ކުރުމަށްޓަކާ ބަޔަކާ ހަވާލުކޮށްފަ ވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން އަޅުމެން ތައުލީމީ ދާއިރާގަ މި ކުރިއަށް ގެންދާ އުމްރާނީ ތަރައްގީގެ އިތުރު މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ، އަރަބިއްޔާ ސްކޫލް ތަރައްގީ ކުރުމުގެ މަސައްކަތް އެބަ ހިމެނޭ. އަރަބިއްޔާ ސްކޫލްގެ މައްސަލައަކީ އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި މިހާތަނަށް އައިރުގަ ހައްލުވެފަ ނުވާ މައްސަލައެއް. އެހެންނަމަވެސް، މި ސަރުކާރުން ވަނީ އަރަބިއްޔާ ސްކޫލްގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ އެކުދިންނަށް މުޅިން އާ އިމާރާތެއް މި އިމާރާތް ކުރުމުގެ މަސައްކަތް ފައްޓަވާފަ. މީގެ ކުރިން އަރަބިއްޔާ ސްކޫލްގެ ދަރިވަރުން ކިޔަވަމުން ދިޔަ ސްކޫލްގަ މި ވަރަށް ބޮޑަށް ރެނދުލާ މި އެތަން ބޭނުން ނުކުރެވޭ ހާލަތު ނުވަތަ ރައްކާތެރި ނޫން ތަނަކަށް ވުމާ އެކީގަ މި ދެފަހަރެއްގެ މަތިން އެ ދަރިވަރުންގެ ކިޔެވުން އެހެން ތަންތަނަށް ބަދަލުކުރުމަށްފަހު މި ސަރުކާރު މިހާރު މިވަނީ މުޅިން އާ ސަރަހައްދެއްގަ ނުވަތަ މުޅިން އާ އިމާރާތެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ފަށާފަ. މި މަސައްކަތް މިއަހަރުގެ ނޮވެމްބަރު މަހާ ހަމަޔަށް ދާއިރުގަ ނިންމާލާ އަދި 2027 ވަނަ އަހަރުގެ ދިރާސީ އަހަރުގެ ކިޔެވުމާ އެކީގަ މި ސްކޫލް ހުޅުމަށް ވެސް ތައުލީމީ ވުޒާރާއިން ވަނީ އަމާޒު ހިފާފަ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ހުޅުމާލޭ ދެވަނަ ފިޔަވަހީގަ އިމާރާތްކޮށްފައިވާ ޝަހީދު އަލީ ސްކޫލް ހުޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާ މި ސްކޫލް ހުޅުވާ ދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިހާ ހިސާބުން އަޅުމެން މި ރަސްމިއްޔާތު ގެނެސްދީ ނިމުނީ. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް އުފާވެރި ވަގުތަކަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.